సామ్రాజ్య రిసార్ట్స్ విజయవాడలో మీ వేడుకలకు అద్భుతమైన వేదిక. వివాహ వేడుకలు, ప్రీ వెడ్డింగ్ ఈవెంట్స్, కార్పొరేట్ ఈవెంట్స్, గెట్ టుగెదర్స్, బర్త్డే పార్టీస్ తో పాటు ఇతర అన్ని రకాల వేడుకలను ఘనంగా నిర్వహించడానికి సామ్రాజ్య రిసార్ట్స్ ఉత్తమమైన ప్రదేశం. మా ప్రత్యేకతలు: డెస్టినేషన్ వెడ్డింగ్స్ కు సరైన వేదిక, ప్రీ వెడ్డింగ్ అండ్ ఫ్యామిలీ ఈవెంట్స్ నిర్వహణకు విశాలమైన ప్రాంగణం, కార్పొరేట్ మీటింగ్స్ అండ్ ఈవెంట్స్ కు అనుకూలమైన సౌకర్యాలు, 70 సౌకర్యవంతమైన గదులు, ఏసీ బ్యాంక్వెట్ హాల్స్, విశాలమైన ఓపెన్ ఫంక్షన్ ఏరియాస్, స్విమ్మింగ్ పూల్ అండ్ స్పోర్ట్స్ సౌకర్యాలు, పక్షులు, జంతువులతో ప్రకృతి సౌందర్యం కలిగిన ప్రశాంత వాతావరణం. మా ప్రత్యేకతలు: మార్వాడి, బ్రాహ్మణ, వైశ్యులతో పాటు అన్ని వర్గాల వారికి అనుగుణమైన భోజన వసతి కలదు. ప్రాంతంలోనే ప్యూర్ వెజిటేరియన్ కిచెన్ కలిగిన ఏకైక రిసార్ట్ మన సామ్రాజ్య రిసార్ట్స్. మీ రుచులకు తగ్గట్టుగా అన్ని రకాల వెజ్ క్యాటరింగ్ సౌకర్యం అందుబాటులో కలదు. మీ ప్రత్యేక వేడుకలు మరియు సందర్భాలు చిరకాలం మరింత గుర్తుండిపోయేలా చేసేందుకు అన్ని సౌకర్యాలు ఒకే చోట అందుబాటులో కలవు. ఫర్ మోర్ డీటెయిల్స్ కాంటాక్ట్ 9000436666. అడ్రస్: వికోస్ కాలేజ్ రోడ్, నున్నా, విజయవాడ.